বে বালা। আমারে দেখলেউ কেনে বেটা হবায় চাইয়া আমার লগে মাতার লাগে। সরাসরি মাততায়, লুক মি। তুমি একবার ফিরে চাও রে বন্ধু। কিতা অইলো? হ্যাঁ? বাড়িত কিতা কেউর হেঙ্গা দিয়া লাগছে নি? না রে, গান গাইলাম, একটু জুশো উঠলাম, কিতা অইলো? একলা একলা গান গাইরা, একলা একলা নাচরায়। মাতালের লগে লাগিছে তর্ক। আর তার ফটা ভেঙ্গে আছিল। আর অখন রাস্তাঘাটো ফুয়াইন ফাগনাইন্তে বাজাইন, ফুড়িন্তে বাজাইন, কিজাত গান জানোস নি? কিতা? জাকালাকা দাইয়া রে, উস্টাইলা, জাকালাকা দাইয়া রে, তাবাইলা, ওতা গান। গানর আগও নাই, তলও নাই, গুড়িও নাই, কুনু আমরা বুঝা যায় না। মামলতি লাল গেছে কি মাছ আনা, তা বেটা কয় 400 উড়াইছে, তোর বাপে 100 দেস, কি কয় বাবায় বুলে 100 দিছে, আর মারছে চেং লইয়া বাড়ি। আর মোর আইয়া লঙ্গির মাঝে পড়ি গেছে, কো বাতে তোর বাচ্চা উচ্চা এখন মরে বুলে মারিছে, তোর মার চিঠি কাপুর। ও, আমি এখন বাইলে হইতো না, আমার দরকার আছে। ইয়ালা বেজার নি বেটা আমরা। জি না, জি না, বেজার কেনে? আচ্ছা, আমার কথা তো হুনো, ও মাত্র কইলা তোমার পেটো ভুক লাগছে, খানি দুইটায়। ওই যে তারে তার দিত না, আমারে চালিয়ে দিলা, আমারে চালিয়ে দি। তুমি একবার ফিরে চাও রে বন্ধু, একবার ফিরে চাও। হায় গো, আমি তোমার চির সাথী সঙ্গে নিহিয়া যাও। তুমি একবার ফিরে চাও রে বন্ধু, একবার ফিরে চাও। হায় গো, আমি তোমার চির সাথী সঙ্গে নিয়া যাও। তুমি একবার ফিরে চাও রে বন্ধু। কিতা অইলো? হ্যাঁ? বাড়িত কিতা কেউর হেঙ্গা দিয়া লাগছে নি? না রে, গান গাইলাম, একটু জুশো উঠলাম, কিতা অইলো? একলা একলা গান গাইরা, একলা একলা নাচরায়। নাচো কিতা ফেরত নি বইছে না কিতা? ও তোমার না বইছে। দূর যা, দূর যা। আদে 12 বছরে একটা গান ধরলাম, তুই উৎসাহ করে ফেরত নি বইছে আর ওতা বইছে। হায় রে, ইতা গানাই নাই, আগে টেইপো হুনতাম, বাম বামি ডাকাইয়া। তমির চায়, রইচা, লিচ্চা বাজাইতা, রাস্তা গাঁর মাঝে গিয়া গান হুনতা। আর অখন রাস্তাঘাটো ফুয়াইন ফাগনাইন্তে বাজাইন, ফুড়িন্তে বাজাইন, কিজাত গান জানোস নি? কিতা? জাকালাকা দাইয়া রে, উস্টাইলা, জাকালাকা দাইয়া রে, তাবাইলা, ওতা গান। গানর আগও নাই, তলও নাই, গুড়িও নাই, কুনু আমরা বুঝা যায় না। এরে হুনো, কিতা লাগি এখন ইতা গান বাজে জানো নি? যুগর লগে তাল মিলাইয়া মিলাইয়া নানি গান পরিবর্তন অয়। মানুষ পরিবর্তনশীল, যুগ পরিবর্তনশীল, সব কিছু মিলাইয়া পরিবর্তন অয়, তেমন গানও পরিবর্তন অয়। ওই, ওই, আচ্ছা, যাই হোক, হুনো। যা মালিক না হো, জাত করিয়া আইয়া গরুর গুস্তর এক গেরান লাগছে গো চুমকি। এরে, ভাত তরকারি অই গেছে, চাইরটা খাইলাই। বড় কাজ করিয়া আনছি, বুঝছো নি? বাক্কা দিন বাদে গরুর বর, গরুর কলিজা, আর গরু গুতি ভাত খাইবো, হায় রে, আত করো আছে। হা, পেট ভরি ভাত খাই। খাইবায় তো, কুনু চিন্তা করিও না। তুমি গিয়া বও, বেশি নায়, 5-10 মিনিট। এই আস্তে রে, ফালাই দিল তো। এই মানে রে, বালা আছো নি? বে বালা। আমারে দেখলেউ কেনে বেটা হবায় চাইয়া আমার লগে মাতার লাগে। সরাসরি মাততায়, লুক মি। সরাসরি আর মাততাম কিতা রে বা তোমার মুখে চাইয়া, তুমি তো আমার বাইরা না। আমার হালো না, তুমি লাগে আমার হু। ওই যা বড় রাখিও বাদি চাইয়া মাতা লাগে। কিতা অইছে বে? হ্যাঁ? আর কইতাম চাইরাম, আফজল, আস্তা ধরি তুমরা দেখি বাড়িত আইয়া আজির। কারণ কিতা? তুমি মনে করি না তোমার শরীলো গেরানি আইছি, তোমার শরীলো ঘামর গন্ধ। আমার বইনে মনে করি গোস রানছি। গিরান। বেরে, মিউজিক দাও। বাবা, কি মাই? ওলা একলা একলা লজতে রাঞ্জিয়া খাইয়া, বাবারে হতাশ করি ফালাইছিলা। গেরান গেছে কি বাবার ঘরো, পাল মারি উঠিয়া লাগা করে দিছে, ইয়া রইসর মার ঘরো গেলাম, কইলাম, "কিতা বে ওলা মজার মাংসর চালম রান্ধছস নি, আমার এক কটা দেখো না, কিসিরা রান্ধছে।" ও চিন্তা করলাম, এই চালম কে রান্ধতে পারে, তুকাই তুকাই দূরে দূরে আইলাম বাবা তোমার বাড়ি। আমি জানি দামান্দে হাজমা গরুর মাংস আনবা, খাইতাম না নি। ও বাজান, আমি তোমারে তুই কুনতা খাইমু নি কও চাহি? তোমার দামান্দে নানি হাজমা সকালে গরু জবো করা অইছে। আর হন্তা কিনা নাই, তাইন গরুর মাংস, কলিজা, বর, সবতা লইয়া আইছইন। আমি কষাইয়া মজা করিয়া রানছি। আমি তো কই যে তাইন খাইয়া উঠিয়া গেলে কি আমি বাটি ভরিয়া লইয়া গেলাম অনে। আচ্ছা, যেহেতু ভালা অইছে, দুইজনে খাইলিবায়। যাও গো মাই যাও, একজনর কিসমতে 10 জনর রিজক পড়লে। আজ মজায় চাইরটা ভাত খাইমু পেট ভরিয়া। গেরানে বুঝা যার ভাত অইবো মনে কয় বাসমতি। আর খাইলায় নি, বাপ ভাই খবর দিয়া আনিলাইছে। সারা তারাও খাইয়া যাইবো গি, আর খাইলা নি মনাই মিয়ায়। কুনু একটা জিনিস খাইতাম পারি না তারার জ্বালায়। যেবলাও খাওয়াত লাগি তারা আইয়া আছি। এই দিলা, হ্যাঁ? কিতা চিন্তা করো? চিন্তা আর কিচ্ছু কররাম না, কিতা চিন্তা করার আছে? তে আর আপনারা খাউক্কা, আমি আইয়া। ও দামান রে, এক লগে খাইমু, আশা করি আইছি, এক লগে খাইমু। জি না, আমার দরকার আছে। শুনো তে। এই, ও তো তুমি কইলা তোমার পেটো ভুক লাগছে। না, আমার দরকার আছে। এ রে, হুনো না, কই যাও বাড়ি? আমার দরকার আছে, ও দামান, ইয়াল্লা, আপনি ও বুঝ। মাইলে অইতো না, আমার দরকার আছে। ইয়ালা বেজার দিও না আমরা। জি না, জি না, বেজার কেনে? আচ্ছা, আমার কথা তো হুনো, ও মাত্র কইলা তোমার পেটো ভুক লাগছে, খানি দুইটাই। ওই যে তারে তা দিত না, আমারে যেটা লইয়া দিলা, আমারে যেটা লইয়া দিলা। আচ্ছা, তাই নাইলে খাইবা না। হাই। কিরে, এ ঝাল কমাই তো। ওই, ঝাল, ঝাল। আমি কমাই ঝাল খাইতাম। এই, খাড়া। এই, এই, খাড়া। আমার যে টেকা 500 নিলে, তে তোর মার কাবিনর আছিল রে। আব্বা, আব্বা। এই, খাড়া। আমার এই, কিতা অইছে, খাড়া? কিতা অইছে? কিতা অইছে মানে, আমার টেকা 500 তারে দিছলাম বিকাশো ছাড়ার লাগি। এখন পর্যন্ত ছাড়ছে না। ও তারে তুকাইয়া বার করিয়া ও দৌড়াইয়া ধরলাম। কিতা রে বেদনা? তাইন কিতা কইন? তোর গেছে 500 টেকা দিছলা নি বিকাশো ছাড়ার লাগি? অয় বা, দিছলা, দিছলা। তে কিতা করছস? টেকা 500 তো হারাইছি বা। হ্যাঁ? কিতা মাতে, কিতা অয়? ও বা মতি মিয়া, তুমার ফুয়ায় যে টেকা 500 হারাইলো, অগুন দেও। আমি 500 টেকা দিতাম? আমার ফুয়া কিতা তুমার বাড়ি কামলা নি যে তুমার কথা হুনবো, আর আমি কেনে তুমারে 500 টেকা দিতাম? অয় আব্বা, আমার তো নাই লইয়াও আমি চলতা পাররাম না, আর তানর 500 টেকা হারাইছি, অন তুমি বিল দিতায়। কুন আকলে করে পাঠাও তুমি বা? এ বেটা, টেকা কে দিতো তাইলে? ও বা হুন চাই, তোর ফুয়ারে আমি জিকা করছিলাম, এ বেটা, আমার বিকাশো 500 টেকা ছাড়তে পারবে নি? এ কইলো ছাড়তে পারবো, ও এনে ছাড়ান দিলাম। আমি টেকা 500 টেকা দিতাম পারতাম না। তুমি কুন বিবেকে আমার ফুয়ার গেছে টেকা দেও? এই আয়, আর টেকা ও ভাই, ও ভাই। আর কিতা? কও। কই যাইতায় কি? যাইতাম কি? আগে 500 টেকা দেও। ও, তুমি টেকা দিতে পারতাম না। এ রে, ও ভাই, কিতা অইছে বা? কিতা অইছে? কিতা অইছে? কিতা অইছে? কও চাই। আর কিতা কইতাম রে বেটা, আর কিতা অইছে কও? কারণ টেকা 500 দিছলাম, তার টাইম বিকাশো কার গেছে, কার গেছে? ও বেদনার গেছে। এখন টেকা 500 কয় বুলে হারাইলছে। এ তার জান লইয়াও চলতো পারের না, আটতো পারের না। তুমি কুন বিবেকে, তুমার বিবেক কান্দা কুন কুদরিমার লাকড়ির চিপাত থইয়া তার কাছে টেকা 500 দিলা, হে? এ বেটা, আমি তো তারে জিকা করছি, ছাড়তো পারবো নি। এ কইলো পারবো। কিতা রে? ও বা, আমি রাস্তাত রে বা হারাইছি। অখন আমি কিতা করতাম, কও চাই? ও বা, কত অই গেছে? টেকা 500 দিছো, এ তো কর হারাইলিছে। তো আর কিচ্ছু করার নাই, বাদ দিলাও। বাদ দিলাইমু কিলা? আস্তা গাঁওর মানষে জানে, তার বাপ এগু আস্তা বেইমান। বেইমানর ঘরো কিতা বালা মানুষ অইযিবো নি? না রে বা, ও লুচ্চা, ইলা মাতিও না। ই ঠিক আছে, গাঁওর মানষে জানের মতিউর রহমান নাম করা বেইমান, কিন্তু বেটার ফুয়া তো বালা মানুষ অইতো পারে। ও দেখো, ফাড়র চিপাত কিমান রাখিছে, রাখিয়া করে রাখিছে। আচ্ছা, আমার মাততে দেও। এ বা সারে, টেকা 500 কই হারাইছস, কুনবায় হারাইছস, ক চাই? ও বা মনাই মিয়া, হুনরায় নি তাইনর মাত? দেখো, তুমার সামনে কিয়াতর মাত মাতের বেটায়, আমার ফুয়ার সামনে আমারে বেইমান টেইমান ডাকের। ও বা মনাই মিয়া, তুমারে কইলাম আমি, তুমি অখান দেখিয়া দেও। আমারে মাতবার দেও। ও বা, তানর টেকা দিছলা আমার টান ছাড়ার লাগি। আমি টেকা লইয়া গেছলাম গি খেলাত, আর খেলাত লাগতাম করি টেকা অগুন থইছলাম গাছর মাঝে। অখন খেলা শেষ অইছে, গিয়া দেখি গাছ রইছে, অইলে টেকা নাই রে বা, টেকা নাই, টেকা নাই। ও আচ্ছা, মনো অয় গাছে খাইছে। না, গাছে খাইবো কিলা? যা বুঝার বুঝিলাইছি। তুমি যে বেদিশার ঘরো কুদিশা, টেকা থইছলা, থইয়া লাগছো খেলাত, রাস্তা মুখে মানুষ আর যার কেগিয়ে দেছে কর করা 500 টেকার নোট, আর মানুষ কি অভাব, দিনপাত কিলা মানষর যার মানষে বুঝের। টেকা পাইয়া জাপটা মারি লইয়া গেছে গি, শেষ, টেকার আশা ছাড়ি দেও বা। কিলান ছাড়ি দিমু রে বা? আমি আরক বেটা কিস্তির টেকা পাইতো, ও কিস্তির টেকা তার টাইন দিছলাম, অন কিস্তির সারে আমার টাইন বেজান ফোন দের টেকা দিবার লাগি, অন টেকা দিতাম কিলা? অতার লাগি উত্তরে বা মানষে একটা কথা কয়, ভাবিয়া করিও কাজ, করিয়া ভাবিও না। হি, ই ভুল তো তুমার। তুমি কুদিশার ঘরো বেদিশার গেছে কেনে টেকা দিতায়? তুমার আত আছে, পাও আছে, একটু কষ্ট করি নিজে গেলায় কিনা কেনে আটি আটি। আটি আটি পা পা করিয়া নিজে গিয়া যদি বিকাশর দোকানো যদি ছাড়ি দিতায়, তাইলে কিস্তিআলায় পয়সাটা পাইলায়। ই মাঝখানো 500টা টেকা গাইব অয় না। ও মনাই মিয়া ঠিক কথা কইছে, বুঝছো নি? আমার ফুয়া এগু বুঝে নি, তার শরীর লইয়া এ লড়তো পারে না, আর তুমি তার গেছে 500 টেকা দিছো। ও বা, যাও, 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 যাও। আর তুই কিতা লাগি টেকা উকা লস? তোরে দেখবে। এ মনাই, হ্যাঁ? তুই যে তারারে বিদায় করি দিলে, এখন আমার 500 টেকার কিতা অইতো? ও সোনার মা, ইখানো আমি বিদায় করলাম নি? আমি যদি না আইতাম না, তাইলে তো ইখানো মতি মিয়ার তুই মার্ডার করি দিলায় নি, যে বার দেখলাম। আমি তো আইলাম, আইয়া দুইজনরে সমাধান করিয়া দিলাম। ভুল তো অইলো তুমার, তুমি কেনে দেও হিগুর কাছে টেকা? এ বেটা, আমার তো সন্দেহ লাগে। ইগে ফাড়ো রাখিছে টেকা। ও তার বাপরে দিব টেকা অগুন তারা বাজারে হে যদি নানি ফাড়ো রাখিয়া যদি তার বাপরেও দেয়, তুমি কিচ্ছু করতা পারতা না। কারণ হে তো তুমার কাছে জুরে টেকা নিছে না বা। তুমি তারে উঠিয়া কইছো, "বাজি যাই রে, আমার টেকাটা ছাড়।" কেনে আরকজনর কাছে দিতায়, আরকজনর কান্দো কেনে ফাড়া মারতায়? অন কিচ্ছু করার নাই, ইগু তুমার শিক্ষা। ইলার কুনু সময় ভুল করিও না, বুঝছো? টাটা বানাইছো, বাড়ি যাই নি, এলাম। যা, আমার তো 500 টেকা গাইব করিয়া গেলে। মালিক, এ সেরবিয়ালা এক গরুর মাংস আনছে বেটা। কত মজা অইছে। 4 কেজি আমায় দিছে। 4 কেজি। ও, জুমাইজি। এই বাজার। আরে, সুন্দর করে ধরিস, দেখিস। আবার যা। খাইতে পারে। কিলা লাগছে তরকারি? ইয়া মালিক, বদলা বেটি, তোর মার রান্দায় খিলাইছি। আচ্ছা। ইয়া মালিক, ওলা তোর মা যে লজতে রানতো গো মাই, পেট ভরি খাইতাম পারতাম। খাইছো তো, খুশি তো তুমি? ওই, খাইছি বাবা। খাইছস তো? পেট ভরি খালি গলাই মা পর্যন্ত খাইছি। আচ্ছা, ও বাবা, হুনো। অনো নানি হে তরকারি দিয়া দিছি আমি। রাত্রে কুনতা রান্দা লাগতো না, ওগুন দিয়া খাইতে পারো। চলবো জানি, আল্লাহ তিল গের গের চলবো, লো বেটি মাই। দামান জাগা যাইলা না, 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 গুছা উঠা। না, না, মনে হয় একটা কোনো কাম করছে, ওটা লাগি দৌড়িয়া আইছে। আল্লাহ রে, মানুষ দেখতে পারে না। বাদামির বাচ্চা, কুয়ারি। না বাবা, ইলান করিও না। তুমি তো খাও দেখি তো তাই বলে বলে আনো। কে বানি? ওই জন্য প্রত্যেক দিন আমি আর বাবা মিললে না নি। তোর বাড়িত বিলাই লাখান উঙ্গি উঙ্গি আইয়া জানি ডেলি ডেলি খায়। দিলাই কোনটা কইনা নি? আরে না, ইতা কিতা মাতস? তাইন গুছা করতা কেনে? তাইন বরঞ্চ নানি হে খানি বেশি বেশি করিয়া আনইন, বাজার করলে বেশি বেশি করিয়া করইন। তোমরা যদি আইতে দেরি অয়, আমারে কইবা, রান্দা শেষ করিয়া নিয়া তোমরা বাড়িত নিয়া দিয়া আইতাম। ইতা তাইন কুনতা কইন না। ও মাইজি, কি বাবা? হারি কুনা বায় খান্নি করলে বুঝা যায় তুফান কিলা আইবো। আইবো নি? আর আমার দামান্দর যে নিয়ত, ইতা বালা লাই বুঝি। অত বালা উলা না, প্রশংসা বেটার করিও না, ইতা মুই অন্তা জালি। উজ বলুয়ান বংশগত আছে সম্মান, লাঠি আতো থাকলে একগার হওয়ার থাকে, আস্তা সিলেটর মানষে জানে, ওটা বুঝিয়া বেটা ডরাইয়া খাবায়। অত বেরেক মারিও না, দামান লইয়া। ইয়া বানি, তাইন দে বলে ডরাই দিলাই, ইয়া দিলাই, বাপে বলে ডরাই। উঙ্গা উজ বলে টিকটিকি কুনানো। এদিকে মাছ বাজারো গেছইন নানি। মাছ বাজারর লগে লাগি গেছইন তর্ক। আর তার ফতা দিন গেছিল নানি মারি দেবে বাবা। আর জোরে মারছইন রে বাবা। ও বাবা, আফজল ইতা কিতা কয়? তোমারে কে কিতা দি ধরিছে? আন্তাজি এডভার্টাইজ একটা আমার ঘরো জন্মিছে। আন্তাজি এডভার্টাইজ, ও গিলাম বাচ্চা, কিতা মাতরে তুই, ও বেটি? আমি কইছি, "বেটা, মাছগুন বেগো ল, আমি টং দোকান থাকি এক কাপ চা খাইয়া।" হে 100 টেকা লইয়া মামলতির লাখান গেছে গি। মামলতির লাখান গেছে গি, মাছ আনা দা বেটা, কয়, "400 উড়াইছে তোর বাপে, 100 দেস কি?" কয়, "বাবায় বুলে 100 দিছে।" আর মারছে চেং লইয়া বাড়ি। আর মোর আইয়া লঙ্গির মাঝে পড়ি গেছে, কয়, "বাতে তোর বাচ্চা উঠা এখন মরে বুলে মারিছে, তোর মার চিঠি কাপড়।" হেই, খালি আসে, খালি আসে, পাগল লাখান। ইগু ইদানিং বেশি আসে। এই, কইলাম, তোর কুনতা অইছে নি? না, আমি এবানি, তুই আরে পাগল, বড় গেলে দিতে হইবে। হ্যাঁ? আমি আজরা মতন লাগি মানষর শরমরে ডাকতে পারি। নিজর দুধ অন্তর করো তো ভাই। চুপ, বেশি মাতস। বেশি আসে যে, তার কপালর দুঃখ হয়, বা। কি দেই বাবা? পাতাইয়া দে। না, না। পাতাইয়া দে। বাবা, বাবা। গুলাম বাচ্চা টিকটিকি কইছে, বুঝছো নি? বাবায় ভুলি গেছি। ভুলি গেছি। বাবা, এটা কিতা করো? ও ভিতরে দোকান নিয়ে রাখিলা। আমার নারো দিবি, তোমার নারো করতো না, এগুলো না, না, না। আর দিলাম বাচ্চা। বাবা, তুই থাকি যা বোনের বাড়ি। না রে সোনা, তোর জামাই, এলা মুখ তেরে মুখ দেখাই জানি, মুখ এখান ঠান্ডা হয়ে যায়, আমার জান ঠান্ডা হয়ে যায়। আমি না, তার থেকে বেলা হইবো, বাবার কয়টা ফেদানি খাইয়া, না, আমার বাড়ির টাকা বেলা। বুঝছি, তার মানে তুই থাকতে নাই। না, না, না। আরেকটা কথা হুন, তুই আতে পায়ে বড় হইছস, কিন্তু মাথাত কুনতা নাই। কোন সময় আসা লাগে, কোন সময় কান্দা লাগে, কেন জানো? ও, আবার শুরু করছে। আবার শুরু, ওটা লাগে বাবায় তোরে মারুন। যা, চুপচাপ যাইবে। এই বেড়ে গেলে সিধা হইবে। আমি জানি না। আবার শুরু করছে। দূর, দূর, দূর। ওটা লাগে বাবায় তোরে মারুন। হুন, বাড়িত গিয়া আসা আসে না। মুখ বন্ধ। কি? আচ্ছা, যা। আরে বুঝাই। হায় রে। দেখো যাই, রাস্তাঘাটে গরু, ছাগল মানষে দিলাইবা। গরু, ছাগল দিলাইবা। দিলাইবা। মানুষ যে আটিয়া যাইতা, রাস্তা আর নাই। গরু ছাগলে জুড়িয়া থাকি যায় রাস্তা। গরু ছাগলে, ওই দেখো, কারেন্টর লাইন, ওতার লাইন, হোতার লাইন। ওই লাইন, লাইন, যাও কেনে? বাবা, বাবা। এই রাখলি আপনি। বসির বাচ্চা রে, ও বসির বাচ্চা রে। কিতা অইছে, কিতা অইছে? তুমি আর অইছো না, আন্ডার লাগে ভাত খাইলে না, গেলে গিয়া। হ্যাঁ? কিতা অইছে আব্বা? ও মাই গো, শিরা পড়ি গেছে রে। হ্যাঁ? কিতার শিরা পড়ছে বা? ও ভূত, শিরা নাই রে, টাটা পড়ি গেছে। ও তলপেটর মাঝে এক বেদনায় ধরছে রে বাবা রে। এই, ইতা কিতা কইলে আফজল? তোর নাই মেলাইয়া কইলা। তুমি তান্ডার লগে খাইলাই রে ভাত, তান্ডা ভাত তুই খাইয়া। আবার নে টিভি না করে নাই, ও তার সালাম দিছে, ও সালাম লইয়া জিবা তাড়াইছন। বাবারে হুতরে হুনো এখান কথা কই। তুমি তাইন যে আনি আমার ঘর থাকি ওতা লইয়া যাইরায়, ওতা লইয়া যাইরায়, এর মাঝে তিন বেলা ইয়া পেট ফালরায়। আমি তো সবতাও বুঝরাম, সবতাও দেখরাম। তাইলে কেনে কুনু কুচু লইয়া আমার সামনে খালি লুকালুকি করো? ই কি জাতর অভ্যাস, কও চাই? ইয়া আল্লাহ রে, হুদ্দা কি লিছন? আজাব থাকি রক্ষা পাই। ভাবছিলাম না অত গরম। আল্লাহ, আল্লাহ, ও মাই গো মাই। ও বাবাজি, আমি নেওয়াত নাই, বুঝিয়া জিরিয়া দিলার করাইতা আবার আব্বা আটিয়া। আর ও কক খাইতা আবার ভাই, তোমার দামান্দে কইয়া গেছইন, তুমি জান টিল টিল লইয়া খাইতায়। আর ওর লগে দিয়া দিতাম, তুমি বুলে কইছো আমার বিবিরে নানি। আমি অতটা জানি না রে বাবা, বুঝছো? অখন অইছে গিয়া কথার লগর কথা, আমার সামনে কেনে লুকাইলায়? আরে বুঝছো, বুঝছি নাও। গুলাম বাচ্চা, 100 বার ইটা কইতা, আমার দামান, লুকানির না কিতা আছে, এমন জাগা তারা ইজ্জত গরম লাগি গেছে। একটা কথা কান খুলিয়া রে বাবা নি, একটা কথা হুনিয়া রাখ। না, কান এমনি খুলা, কালকে মুরগর হইদি কান সাফ করছি রে, বুঝলে? কিতা? কইরাম, সত্য কোনোদিন চাপা থাকে না। না, না, চাপা থাকে না, তার লাগি তো। ও গুলামে ইটা কয়, তোমার দামান ওরা লুকাও, লুকাও, আর এমন জাগাত লুকাইছে, ওই তো ধরা খাইলিছি শেষ পর্যন্ত। আদলাই, যা বাড়িত, কে খাওগি যা। আমার নরে শোনা, দুইবারে দুই বউলিনি, বড়ি বড়ি ভাত দিছে। বাবা, আড্ডির দিবা দিবা খাইছে। খাওয়ার সময় তো আর আইলাই না। দূর উঙ্গা কুস্তিমুখী হুয়া কুবাড়ি। ও তার লাগিও তো আমার বেটা গুর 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 ডাকের, মেট্রো খাইতাম অইব। খাইবায় রে শোনা, মেট্রো রেল খাইবায়, ট্রেন খাইবায়, বড় গাড়ি খাইবায়, সব খাইবায়। আদলাই, কই গেলাই তুই? বুঝছস তো কিছু? না, কিতা বুঝতাম? বুঝছস তুই? না। ওই যে লইয়া যাইরাম, এক আঙ্গির এক আঙ্গি, এক সারার এক সারা, তার বাপ ওলা আছে, আমারে দেখতে পারতো না। মরছে, তার লাগি আমি দোনো জাতি আইছি না, দুয়ার দেখাই যাই আমার লাগি। দিলাই, খাওয়ার সময় তারা আইলে না। তারে তো কষ্ট করা লাগলে না, বাইত গিয়া। বাবা, আমি দেখাই না, আটকম তাহলে। বাইত গিয়া কষ্ট করা। তাহলে তুমি এমন জাগাত লাগাই ধরো না, আমার তুষা উঠি গেছে, আমার তুষা উঠি গেছে, যাও ভাই, যাও, আমার তুষা উঠি গেছে। বেদিশার ঘরো কুদিশাই। কই বে? মরি গেছত নি? জি। আর জি মারিয়া কিতা করছ? মেলা। আইছো নি তুমি? না, আমি রইছি। এরে, হ্যাঁ? কইলাম, দেখলায় তুমি রান্দা বাড়া শেষ অই গেছে। কইলাম তুমি আত মুখ ধুইতায়। তুমি দেখি না খাইয়া বার অইয়া গেলায় গি? আমার আর খাওয়াইয়া কিতা করতায়? তোমার বাপ ভাইরে খাওয়াইছো নি পেট ভরাইয়া, হ্যাঁ? ওই গো, আব্বায় আর আমার ভাইয়ে তো খাইয়া গেছইন গি। এরে জানো নি আব্বায় কিতা কইরা? কইরা আস্তে আস্তে বলে নানি হে আমার মাইজির লাখান আতর রান্দা অই যার। আর কইরা কিতা নানি বাক্কা দিন বাদে বলে অত মজার খানি খাইছইন। তাইন তাইন যে খুশি অইছইন। খুশি অইবা তো, মাগনা খানিত নানি সবেউ আরাম পাইন, সবউ খুশি অই যাইন, বুঝছো? আমি বুঝরাম কি সুখে আমি আমার সংসার চালাইরাম, কি সুখে বাজার হাট কররাম, খরচপাতি কররাম, বুঝছো? আর মাগনা আইয়া বাপে আর ভাইয়ে খাইয়া যাইন গি টিলটিলা অইয়া। বুঝলাম না একটা বিষয়, তুমি ইলান মাতরায় কিতা লাগি? আমার বাপ ভাইয়ে খাইলে কিতা তোমার কমি যিবো না কিতা? না, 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 কম তো কেনে বাড়বো? আমি তো আনি বুঝছো নি কোটিপতি, আমার টেকার অভাব নাই। নিজে খাইশ করিয়া আনছি গরুর বর, গরুর কইলজা, এর মাঝে গরুর গুস, কই তিনোটা আইটেম এখানো করিয়া খাইমু, এর মাঝে দই। হায় রে হায়, খাইলা নি মনাই মিয়া, আইয়া সানিয়া বাচ্চা খাইয়া গেছইন গি মুরগির বলাইনতে। অইছে, আমি যা বুঝার বুঝিলিছি। আমার বাপ ভাইয়ে আইয়া খাইন দেখিয়া তোমার সহ্য অয় না। অতার লাগি তুমি চুপ করিয়া বার অই গেছো গি। আমি তো পয়লা বুঝছি না, অখন তোমার মাতে বুঝিলিছি। অখন না অইছে, অত লেস্কার মারিস না, অত লেস্কার মারিস না, আমারে বুঝাইস না, পণ্ডিতর ঘরো পণ্ডিত। এরে, উল্টা পাল্টা মাত মাতবা না। তোমার খানি যেগুন আমার বাপ ভাইয়ে খাইয়া গেছইন, আমি ওগুন আনানির ব্যবস্থা করমু। তোমার গরুর কইলজা, গরুর বর, গরুর গুস্ত সবতা আনাইমু আমি। মাই, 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 দেখরায় নি? চেঙ্গে উজান, বেঙ্গে উজান, মাঝে মধ্যে দেখা যায় মনাই মিয়ার বউ চুমকি বানিয়ে উজাই যায়। লেস্কার মার, লেস্কার মার, অত লেস্কার না, যা ভাত লো, ভাত লো। ও, ভাত খাইতে পেটো লাগছে নানি? তে? আচ্ছা, ঠিক আছে। আও, তুমি আইয়া নানি আত মুখ দিয়া কত সময় ফ্যানর তলে বও। আমি বেশি না, 5-10 মিনিট লাগবো, আমি ভাত অইলেউ তোমারে ভাত দিলাইমু। কিতা? ভাত কই? ভাত নানি, কইলাম না, তরকারিটা একটু বেশি মজা অইছে, অতার লাগি তারা সারা ডেগর ভাত তো বাপ ভাইয়ে খাইয়া গেছইন গি। না। আবার চাউল বুয়াইছো, না, না। আবার ভাত অইতো। এ, ভাত আমি খাইতাম। আমার চিন্তা, তোর বাপর বাচ্চা। হ্যাঁ? তুমি আমার বাপ তুলিয়া গাইল্লাইলায়? তোমারে গাইল্লাইতাম না তো কিতা করতাম? হুঙ্গাইতাম নি, হ্যাঁ? কত বড় কাম করছস, খাওয়াইতে খাওয়াইতে ওরে ডেগ খালি করি ফালাইছস। অখন আমি বেটা খাইতাম, অখন উঠিয়া কইরে ভাত নাই, ভাত বুয়াইছো, চুলাত অইবে, এর বাদে মনাই মিয়া খাইবা। এই বুঝিলছি যা বুঝার। আমি সবতে বড় পাপ করছি, আমি গাউত লাগাবাড়িত বিয়া করিয়া, বুঝছো? আমি তোরে লইয়া বইন সংসার সংসার করতে পারতাম, তুই যাগি। তুই এই মুহূর্তে আমার ঘর থাকি বার অইয়া যাগি। এরে গো, ইতা কি জাত মাত মাতো তুমি? আমি আমার সংসার থুইয়া কই যিতাম? আচ্ছা বুঝছি, আমি আমার বাপ ভাইরে কইমু, তাইন তাইন ইকানো আইতা না, আর খাইতা নায়। ও বাছা, ইতা নানি বাওয়ালি মাত, ডেলডেলা মুখ আর বেলবেলা মাত মাতলে অইতো না, বুঝছো? তোরে উঠিয়া কইছি যেখান অখান, মনাই মিয়া অইলে এক জবানর মরা, কি জাত তিরগা মানে তুই তো জানোস। তুই বার অইয়া যাগি, তুই বার অইয়া যাগি, তোর চেহারা দেখতে আমার ঘিন্না লাগের গিয়া, বুঝছস নি? তুই যাগি, তুই যাগি, যে ফুড়ির হাইর লাগি, জামাইর লাগি মায়া নাই, বাপ আর ভাইর লাগি মায়া, ই বেটি লইয়া সংসার করা যায় না, বার অইয়া যাগি, বার অইয়া যাগি এই মুহূর্তে। এরে গো, ইতা কিতা মাত মাতরায় তুমি? বুঝলাম তো, তোমার বেশি মাথাত রাগ উঠি গেছে। কইলাম তো, তারারে না করমু আইতা নায়। তারারে না করা লাগতো না, তুই তোর বাপ ভাই লইয়া থাক, তোর বাপ ভাই লইয়া থাক, তোরে লইয়া আমি সংসার করতাম না। আমি আমার সংসার থুইয়া কই যিতাম? যেছা খানো যা, নাইলে উঠতে যাইতাম। আও, বেশি সময় লাগতো না, আমি ভাত চুলাত বইছি তো। এরে গো, এরে দোলা গেল না। এরে, এরে, শোনা না, লক্ষ্মী নু, দরজাটা খুলো না, ইতা করিও না। বুঝলাম তো তোমার বেশি মাথা গরম অই গেছে। খুলো না। এরে। ভাই, কই তনে পেট ফালি আইলায়? ই কই থাকি আইতাম জানো না নি, আমি আমার ফুরির বাড়ি থাকি আইলাম। আর ওই, ই কেপ লাগাইয়া আটস, কিতা বে, চকিদারি চাকরি উকরি পাইছস নি? চকিদারি চাকরি নায় বেটা, এগু একটা স্টাইল, স্টাইল। কিতা অইলো? এগু স্টাইল নায়, স্টাইল নায়, তাই তো মাইল নাই। দূর বেটা বাদে। গুলাম বাচ্চা, কাঁচা সিমেন্ট আর বালু রইছে, ই ফাড়া মারিলে এখানে তার সাতু। এখনো শাটারিং খুলছে না, 41 দিন বাদে খুলবো। অলি, কই থাকি আইরায় তুমি? আমি কিবা ফুরির বাড়ি থাকি আইরাম পেট ফালিয়া। তুমি কই গেছলায় ফিকিরো? ফিকিরো নায় বেটা। সকালকুর বালা কুফা লাগাইলছে, 500 টেকা আরাইলিছে। হে কিবা 500 টেকা আরাইছে? অউ যে আমরার গাঁওর বেদনা, অউ বেদনায়। এ, হুনো মাত। বেদনায় তার ধরিলে আটতে পারে না, আর 500 টেকা আরাইলো কিলান? তারে দিছলাম বিকাশো ছাড়ার লাগি, অউ কয় আরাইলছে বুলে। বিকাশ কে গো বাবা? বিকাশ অইলো তোর মার নাম। দূর যা, আমার বইনর নাম আছিল জাকেরা। গাঁওর মানষে ডাকতা জাকেরার মা জুল দে। কেনে বাবা? ও গুলাম বাচ্চা, কেনে ডাকতা জানো না নি? জুল খাইয়া তাইর নাম ফালাইছিলা মানষে জাকেরার মা জুল দে, অত মজার জুল অইতো। বাদে যে তাই জুল খাইয়া মরলো, আর দুনিয়াত ফিরিয়া আইলো না। অলি, ফাত্তরর ফুট কত করি কিনলে? দূর বেটা, কিওর ফাত্তরর দাম? ছাদ ঢালাই দিতে জানো বা। ছাদ ঢালাই? মাথা ছাদ ঢালাই দিতে জানো, ও জিগাইরা, ফাত্তরর ফুট কত করি? বুঝলে না রে মন্তাজ, এক সময় তোরও চুল উড়বো। আরক কথা জানোস নি, আইজ নু মতিরে মার্ডার করিয়া আরছিলাম। হ্যাঁ? ই কেনে বে? কিতা করছে তোর? অউ কইলাম না নি, তার ফুয়ারে 500 টেকা দিছলাম বিকাশো ছাড়ার লাগি। ছাড়ার লাগি। অউ হে আরাইলিছে অখন। ইয়া মালিক। আচ্ছা রে, যাই কি? যাই রে, গিতে হুনতে, অউ টেকা আরাইছে কুন জাগাত? কি, আবার জানো? অনো বলখেলাত আছে। বলখেলাত নাই, তা চাইতাম না। ও মতিও নিচে গিয়ে, আরো বড় রে। বিটাই দেখে নিতে, এ তার জান লইয়া তাই। ও বাবা। হ্যাঁ? ও টেকা কুনানো মাঠো ফালাইছে, অখন তুকাইয়া দেখিবা, পাইতাম পারি। তাই না, কইলা না নি মতিরে যে জোর, হেও বেইমান, হেও তার বউর টেকা মারিয়া খাইলা, তার বউও জানে না, বা। বাড়ি গিতে অলি বেটার টেকা। ও বা, ও বা, ও বা, আল্লাহ। কোমর লইয়া আসতাম পারলাম। ইয়া, আরে বা, ওই দিন ওকে জিবা তোলা হারাইলা, কতখান চলছে বা? বেবাইশার ঘরর বেবাইশা, আটিলা, আটিলা, হুর। আমার বাচ্চা, গরম দেখলা, যাই। আইয়া, আইয়া। কিতা বেটি? আসসালামু আলাইকুম, চাচাজি। ওয়ালাইকুম সালাম। ও বেটি, ই পাগলর লাখান কই ছুটিলায়? ওই, ওই। ও আফা, ই হাঁটি, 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 ফা, ফা করি, করি, কই যাইরা? বাদে নু বেদনা বাড়ি যিবো, বেশি হাঁটিও না। হায় রে ভাই, নয়া করি আর বেদনা কিতা বাড়তো? বেদনা তো বাড়ি অই গেছে। কই আর যাইমু? আমি আমার বাড়ি মুখে যাইরাম। ইয়াল্লা, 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 ইয়াল্লা। বাড়ি বায় যাইরায় না নি? কার বেদনা বাড়লো? মন্তাজ চাচার না আফজলর? তার বেটা, তুই মাতিস না। ও বেটি, কিতা অইছে? চাচারে একটু কও চাইন। চাচাজি, মানুষর জীবনো এমন কিছু কষ্ট আছে, না কেউরে কওয়া যায়, না সওয়া যায়। হায় রে হায়, বাবা রে ও বাবা, খালি আমার একলা বেদনা নায়, দুনিয়ার সবরউ বেদনা আছে। হায় রে বেদনা, লগে বিষ, হায় রে কষ্ট। জানে ওলা কর, তোরে আমি কিতা করতাম। তোর মুখ বন্ধ কর। ও বেটি, তুমার কিতা অইছে? মনাইয়ে মারছে উঠছে নি তুমারে? চাচাজি, তাইন যুদি মারতা, কিরিমিরি খাইয়া সংসারো পড়ি থাকলাম অনে। মাইরর দাগ কয়দিন পরে এমনেউ মিটি গেলো অনে, কিন্তু কথার দাগ সহজে মিটে না। বাস্তব একটা কথা কইছো গো মাই। এমন কিতা কইছে গো মাই? চাচারে কওয়া যায় না নি? চাচাজি, গুছা করবা না, এমনেউ হুনবা নে। আসমানো চান উঠলে যেলান সবাই দেখে, আপনেও হুনবা নে কিতা ঘটনা ঘটছে। আমি বাড়ি মুখা যাইরাম, আগে গিয়া কথাটা আব্বারে কই গিয়া। আচ্ছা গো মাই, তে যাও। আর কুনু সমস্যা অইলে চাচারে কইও। জি চাচাজি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এবার আয়, আয়, আয়। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, বাবা তুমি গেলাগি নি বা? বেদনা বাড়লো হবায়দি। বাবা গেলাগি হবায়দি। ও, কারণ কিতা? ও, বুঝছি, বুঝছি। মনো কয় মলম লাগানিত গেছে। আচ্ছা। বেদনা তো হবায়দি উঠলো। তারা মলম লাগাইতা। বাবা কেনে ইবা দৌড় দিলা? চিন্তার বিষয়। হায় রে বেদনা। মেরি হাওয়া লাগে কবি। ওই, কি করে? আমি কিতা বে, তুই কিতা লাগি আইলি? অনু তোর বাড়ি থাকি আইলাম একটু আগে আন্ডা। বাবা কই, বাবারে ডাক দে। বাবা ডাক দে, বাবা তোর বাড়ি থাকি নাটকিলাই ফুলাইয়া খাইয়া দে, আইয়া বাথরুমো গেছলা। আরে মা, তোমার ঘরে বাথরুমে। দূর বেইমানর ঘর। দূর বেইমানর ঘর, বেইমান। কে? দূর বেইমান, আমার ঘরো বেইমান জন্মিছে। আমার ঘরো বেইমান গুলাম বাচ্চা, কইলাম বদনাটা ভরিয়া লইয়া যাইছি। দেখলেন? তোমার বদনাম কেনে দিতাম? তোমার ফুড়ি কান্দে। কান্দস কেনে গো মাই, কিতা অইছে তোর? ও চুমকি। আমার হকলতা শেষ অই গেছে। কিতা শেষ বেটি? কিতা ব্যাপার? নিকালে সবতা শেষ। ও, মনো অইছে, মনো অইছে। ওই দিন তুই তোর আমার পকেট চুরি করি, ওই দিন 160 টেকা দলা করি থইছিলে। ওগুন ধরে খাইছে না নি? ইতা কুন্তা নায়। তে? ও বাবা, তোমার দামান্দে কইছইন না নি? তাইন বুলে আমারে ছাড়িয়া দিলাইবা। নাউজুবিল্লাহ, ইতা নাম কেনে বেটায় মুখো লইলো বেটি? কুন কারণে তোরে ছাড়িয়া দিলাইতা? বাবা, তুমি তাইন বাড়িত ঢুকার লগে লগে দেখলায় না নি? তাইন রাগসুগ করিয়া বারই আইলা। আমি তো মনো অইছে কুনু কামে মনো অয় বারইছি না। তুমি তাইন আওয়ার পরে তাইন বাড়িত আইছইন। তুমি তাইন তো খাইয়া ভাত ফুরাইয়া আইছো, আমি আবার ভাত ফুয়াইছি। তাইন আইয়া কইরা ভাত দিতা, আমি কইলাম যে তুমি 5টা মিনিট উবাও, আমি ভাত দিরাম। ও তাইন ভালা উঠি গেছইন, উঠি কইরা নিত নিত তোর বাপ ভাই আইয়া কিতা আমার ঘরর সবতা ফুরাইয়া যায় গি নি। তুই যা তোর বাপর বাড়িত গিয়া হনো খাইবে, হনো সবতা করবে। তোমার তো যাওয়া তাইন পছন্দ করইন না। বেশি কান্দিস না। সব দুষ বুড়া বেটার, বুড়া বেটার সব দুষ। ডেইলি ডেইলি কেনে তোর বাড়িত যাইতা, গিয়া খাইতা ন। তাইন আমি না করি কারণে নুন বাজার, ডাইল বাজার, আমার তোরে করে খাইবো নে। কেমন খানি খাও, ডেইলি ডেইলি খাইতে খাইতে যখন পুরি সংসার খাইয়া বইতাছো। তুমি খাও, দেখবায় না, এখন ফুড়িরে ছাড়ি দিব, বালা করি খাইবায় নে, খাও, খাও, বেশ করে খাও। ও বেটি, বাবা এখনো মরছি না। আস্তা সিলেটর মাইনষে জানে, বাবার আতো লাঠি থাকলে হেক্কার বাবা থাকে, তার বাপর ক্ষমতা দেখি দিবারে জানে কিলা। আমি মন্তাজ আলী ইখান দেখিয়া দিমু। তার বাপ টানাই উঠিয়া কইছে, জীবনে তোমার ফুড়িরে মন্তাজ ভাই কষ্ট দিতাম নায়, বিয়াই পর্যন্ত ডাকিয়া নিল আমার ফুড়ি। অখন অতা করবো নি, মগর মুল্লুক পাইছে নি, দেখি আইতাই না মার লগে। ও বাবা, তাইন তো আমার বাড়ি থাকি বার করি দুয়ার লাগাই দিছে। হায় রে হায়, দরজা লাত মারি বলুয়ানে ভাঙ্গিলি ভাই আমার লগে। ওখানে লাগাই না। আচ্ছা, ভাই, হ্যাঁ। আরে, চিন্তা করিস না, আরে, আর কান্দিস না। মাইয়া। কিতা রে মন্তাজ? তোমরা কই যাও? ফুড়ির বাড়ি যাইরাম রে ভাই। কেনে? ও, আমার ফুড়িরে আমার দামান্দে ছাড়ি দিরা। তার নয়া ফুল উঠিছে। আমার ফুড়িরে যেমনে মনে চায় বেইজ্জত করা, ভুলিলাইছইন আমার আতো লাঠি থাকলে যে একগার হওয়ার থাকে। ও যাইরাম অখান সমাধান করাত। আচ্ছা, উবা রাখ। ও বেটি, কিতা অইছে কও চাই? তোমার জামাইয়ে কুন কারণে তোমারে ছাড়িতো? চাচাজি, শরমর কথা কিতা কইতাম, তো আপনে তো মোটামুটি হকলতাউ জানইন। আসলে অইছে কিতা, বাবা আর ভাই নিত নিত তো আমরার বাড়িত গিয়া খাইন না নি, তানর ইতা ভালা লাগে না, তানর বিরক্ত লাগে। অউ কারণে তাইন কইছইন যে তাইন আমারে ছাড়িয়া দিলাইবা। অইছে গো বইন, আর কান্দিস না। না, আমারও দুষ আছে, বাবারও দুষ আছে। কেনে ডেইলি ডেইলি আর একজনর বাড়িত গিয়া ডেইলি ডেইলি গিয়া আমরা খাইতাম? তার বেটারও তো নে চলতে অইবো না নি। ইতা কয়জনর ভালা লাগে? বেটায় তো ঠিকউ কইছে বা, অলিসা। ও, তোর বড় খাইছলত খারাপ বেটা। ডেইলি ডেইলি কিতার লাগি ফুড়ির বাড়িত আজকে খাওয়া? দূর বেটা, আমি তোর বাড়ি যাইরাম নি, গেলে আমার ফুড়ির বাড়ি গেছি, আমার ফুড়ির খাইরাম। ইনো বেটায় ইতা কিতা করতো? বেটায় এক জরাও বুঝে না, যেমনে মনে চায় অতা ইয়ে করে, যেমনে মনে চায় আমার লগে মাতামাতি করে, যেমনে মনে চায় আমার ফুড়ির লগে বকাবকি করে, আমার ফুড়িরে গালাগালি করে। অখন কয় আমার ফুড়িরে ছাড়ি দিতো, আমি তার বাড়ি খাইলাম করি দুষ করছি নি, খাইলে আমার ফুড়ির বাড়ি খাইছি। ওই, ফুড়ির বাড়ি খাইরে, ফুড়িরে যে সময় মনাইয়ে ছাড়ি দিবো, তখন কার বাড়ি গিয়া খাইবে? এরলাগি কিতা ডেইলি ডেইলি গিয়া ফুড়ির বাড়ি গিয়া খাইতে অইবো, ইলা কুনু কথা আছে নি? ইখান অইলো শরমর জাগা। শরমর জাগা? হ্যাঁ? ইখান আবার, আফজল, ইখান আবার অইলে ঠিক কইছে। ফুড়ি বিয়া দিলাম করি একবারে পেটে পেটে গিয়া পড়ি থাকতাম। আও তো একটা বিষয় আছে না নি? না রে বো, হাছত তো। আমার মনে কয় বেশি বেশি খাওয়ায়, আর বেশি বেশি ফুড়ির বাড়ি যাওয়ায়, আর বেশি অতিরিক্ত করায়, দামান্দর মনে কয় আমার উপরে থাকি নফরত উঠি গেছে। না রে বো, আমি তো চিন্তা করি দেখরাম, আফজল, আসলে রে পুত, আমি ভুল করিলাইছি। ওই বাবা, অলিসায় তো ঠিক কথাউ কইছইন। বেশি বেশি যে জাগা যাইবায় না নি, আদর কদর মায়া মহব্বত কমি যায়। ইখান অইলো তুমার ফুড়ির বাড়ি বা, তুমার শরমর জাগা। ইখান ঠিক কইছত তুই। কেউর উপরে ভরসা করা ঠিক নায়। দয়ার আল্লায় কইছইন, সব সময় তান উপরে ভরসা করতায়। রিজকর মালিক আল্লাহ। এক কাম কর, অউ ফুড়ি গুতারে লইয়া তাইর জামাইর বাড়ি লইয়া যা, তাইরে নিয়া দিয়া কি যা। ওই, ওই, আমি মাফ চাইমু দরকার অয় দামান্দর গেছে, আমার ভুল অইছে। আচ্ছা, তে যাও গি তুমরা। আচ্ছা। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। আসলে বড়, মস্ত বড় ভুল করিলাইছি। ওরা ফর যা তো, daily, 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 daily পেট ফালা তাইউত। পেট ফালইন তো ফালইন, আরো দুধ, চিনি, চার পাতা যেতা পাইন অতা লইয়া যাইন। টেকা পয়সা পর্যন্ত লইয়া যাইন। কি আমি কুনু কিচ্ছু দিয়া কুল কিনার পাইয়ার না। বিয়া করলা নি মনাই মিয়া, না জিত্তা মরি গেলা। ও বাবা টেনাই মিয়া, বউতে ডাটা ফালাইয়া ডাট্টা লাগাইয়া যে গেলায়। দুনিয়াত ফুয়ারে, তুমি তো ঘুমাই গেছো গিয়া আরামে। মানে আমি যে কি সুখে আমি সংসার আমি বুঝরাম, হ্যাঁ? এমন এক জাগাত বিয়া করলাম, খালি তারা দিতেউ অয়। বারা জাগাত বিয়া করলে তো ইতা অইলো না অনে। ও দামান, আইজ খাবার লাগি আইছি না রে বাবু। তে কিতার লাগি আইছো? আইজ নিজর আত দিয়া নিজর গালো জুতা মারার লাগি আইছি রে বাবু। আসলে রে বাবু, তুমার গেছে বাবায় বউত বড় এক ভুল করিলাইছি। আমি ভাবছি না কুনুদিনই তুমি ইলাখান আচরণ করবায় আমার লগে এবং আমার ফুরির লগে। সপ্তার শেষে দেখা যায় দুষ আমার অইবো বাবা। তুমার বাড়ি daily daily I, ইকার নিয়মও বেটা। ডাকরও এটা কথা আছে রে বাবা, দামান যুদি হউর বাড়ি গিয়া 3 দিন রই যায়, 4 দিনর খালো ডাইল ভাতও মোসর অয় না। সেইম আমার বেলাও বেটা। তুমার বাড়িত বেশি বেশি আইচ্ছি করি। এখন দেখরাম তুমিও আমরারে উষ্টাইরায়। মুখ দি উষ্টাইরায়, নাক দি উষ্টাইরায়, পাও দি উষ্টাইরায়। ভুল আমারও। অতিরঞ্জিত কুনু কিছু করা ঠিক নায়। অতিরঞ্জিত করতে করতে দেখরাম এখন আমার ফুরির সংসার ভাঙ্গি যার। হুনো রে বাবা, বেজার অওয়ার কুশো। আমি গাঁওত বিয়া করছি, এর লাগি তুমি যেন বারবার আমার বাড়ি আইতায় না। আচ্ছা ঠিক আছে, আও। আদে 12 বছরে 6 মাসে মানুষ তো মানুষর ফুড়ির বাড়ি অবশ্যই যায়, তুমিও তুমার ফুড়ির বাড়ি আইতায়। এর লাগি এমন বাটে তুমি যেন আওয়া শুরু করছো। এখন আমি বালা মন্দ কুনু কিছু আনিয়া খাওয়া যায় না। আমার মেহমান এগু আইলে লুডুস দুদিন জাল দেই, লুডুস দুদিন বানাই, বা চা দুদিন বুয়াইয়ার মাঝে তুমি যেন আইয়া আজি। এখন ই অবস্থায় আমার ঠেলা ধাক্কার সংসার, আমি নিজে চলা দায় অই গেছি। আমি রুজর কামলা করি, আস্তা দিনে কাম করতে করতে পাই টেকা 500। অখন যুদি তুমি তাইন যুদি আমারে যুদি ফেরাত লাগি যাও, তাইলে তো দেখা যার তুমার তান টেকা পাই আমি উপাসে মরা লাগবো। এর লাগি মাতিছি। ও দুলাভাই, তুমারে কথা দিলাম রে বাবা, আর তুমার বাড়ি ইলা আইতাম না। এর বাদে আমার বইনর কপালটা তুমি পুড়িও না। এরে গো, আমি আমার ভাই আর বাবারে না করিয়া দিছি, তুমার বাড়িত আর আইতা নায়। তবুও তুমি আমারে দুই নাম্বার লাগাইও না, আমি চাইয়ার না তুমার সংসার ছাড়িয়া যাইতাম। তুমি বেটারে লইয়া সংসার করো বাবা, আর জিন্দেগিতে তুমার বাড়ি আইতাম না রে। আফজল, আইও রে পুত। খারাক্কা। ইলানে এখন কা আমি মাতিয়া জানি না জানি। আপনার ফুড়ি আমার গেছে বিয়া দিছইন, একবারে না আইলে অইবো? ফুড়ি যেহেতু বিয়া দিছইন, মাঝে মধ্যে আইতা, আইয়া দেখিয়া যাইতা। ও, বুঝছি। আপনারা বুঝলা কিতা? শরমর কুটুমর বাড়ি বেশি বেশি যাইবা না, নাইলে আদর কদর কমি যায়। আর একদিন, দুই দিন, তিন দিন খাবাইলে চাইর দিনর কারো মুখ মুড়া মারিয়া কুটুমিতা নষ্ট অই যায়।